ទី5មានចំណងជើងថាថ្វាយបង្គំព្រះពុទ្ធធ្វើបទដោយកញ្ញាអៀងចន្ទថាវី Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn.